అందరికీ నమస్కారం. ఇప్పుడు ఈ సీజన్ చేంజ్ అయిన వల్ల చాలా మందికి నిమ్ము దగ్గు అని వస్తూనే ఉంటుంది. ఇది ఓన్లీ క్లైమేట్ చేంజ్ వల్ల కాదు. ఎవరికి సైనసైటిస్ ప్రాబ్లం ఉంది, అలర్జిక్ ప్రాబ్లం ఉంది, ఈసినోఫిల్ కౌంట్ ఎక్కువ ఉంది, తర్వాత ఇది ఇమ్యూనిటీ పవర్ కూడా తక్కువ ఉంది. అలాంటి వాళ్ళకే ఫ్రీక్వెంట్ గాని నిమ్ము దగ్గు వస్తూనే ఉంటుంది. దీనికి సమాధానం ఎట్లా చేసుకోవాలి? మెడిసిన్ వాడకుండా ఇంట్లోనే చిన్న చిన్న రెమెడీ తీసుకుని కూడా దీనికి సమాధానం చేసుకోవచ్చు. ఈ రోజు ఈ వీడియోలోనే నేను అలాంటివి చిన్న చిన్న రెమెడీస్ చెప్తాను. దానికి ఫాలో చేస్తే మీకు బాగా ఉపయోగపడుతుంది. నంబర్ 1 వచ్చి మీరు కాడ తాగాలి. కాడ ఎట్లా తయారు చేసుకోవాలంటే 4 కప్ వాటర్లో 4 పీసు మిరియాలు, 4 పీసు లవంగాలు, 4 పీసు తులసి ఆకు, 2 పీసు బిర్యానీ ఆకు, ఒక చిన్న ముక్క అల్లం తీసుకొని దానికి బాగా ఉడకపెట్టాలి. బాగా ఉడిచినాక దీనికి 2 కప్పు తక్క అవ్వాలి. 2 కప్ అయ్యాక స్టవ్ ఆఫ్ చేసి 1 కప్పు హాట్ గాని పొద్దునే 1 కప్పు సాయంకాలంగా తాగుతూనే ఉంటే 2 రోజుల్లోనే ఖచ్చితంగానే మీకే నిమ్ము దగ్గు అనే ప్రాబ్లం పోతాయి. నంబర్ 2 వచ్చి గోరువెచ్చగా పాల్లోనే 1 స్పూన్ పసుపు పొడి కలిపేసి నైట్ పడుకునేటప్పుడు తాగితే మీకు ఇన్ఫెక్షన్ లెవెల్ అని పోతాయి. యాంటీబయాటిక్ లెక్క కూడా పనిచేస్తుంది. అంటే నిమ్ము దగ్గు బాగా క్లియర్ అయిపోతాయి. నంబర్ 3 వచ్చి ఆవాలు నూనెలో 2-3 పీసు తెల్లగడ్డ కలిపేసి బాగా వేయించుకోవాలి. అది వేయించుకున్నాక తెల్లగడ్డ రెడ్ కలర్ గాని వచ్చేసినాక స్టవ్ ఆఫ్ చేసి దీనికి హాట్ గాని మీరు పాదంలోనే, చెస్ట్ లోనే లేకపోతే బ్యాక్ సైడ్ లోనే మసాజ్ చేస్తూనే ఉంటే నిమ్ము అని బాగా పోతాయి. నంబర్ 4 వచ్చి యూకలిప్టస్ ఆయిల్ 4-5 డ్రాప్స్ హాట్ వాటర్ లోనే కలిపేసి ఆవిరి తీస్తూనే ఉంటే చెస్ట్ లోనే ఉన్న అన్ని వాటర్ బయట వచ్చేస్తుంది. అలాంటివి చిన్న చిన్న నుసుగాలు మీరు ప్రయోగం చేస్తే మెడిసిన్ కాకుండా కూడా మీకు బాగా మంచి రిజల్ట్ వస్తుంది. 2-3 రోజుల్లోనే మీకు నిమ్ము దగ్గు అని బాగా క్లియర్ అయిపోతాయి. అలాంటివి మంచి మంచి టిప్స్ అండ్ ట్రిక్స్ కావాలంటే మన ఛానల్ కి లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ధన్యవాదం.